ผมเห็นที่ดินแปลงนี้แล้ว ก็คิดฮอดคำถามในไลฟ์สดเมื่อคืนครับ มีผู้หนึ่งเพิ่นถามผมว่า การขายแบบปลอดจำนองเนี่ย ขายได้แล้วเงินสิตกอยู่กับไผ ระหว่างเจ้าหนี้ผู้รับจำนอง หรือว่าโจทก์ที่ฟ้องในคดีนั้น ที่ดินแปลงนี้เพิ่นก็ขายแบบปลอดการจำนองคือกัน ราคาประเมินของเจ้าพนักงานบังคับคดีก็อยู่แค่ 249,000 กว่าบาท ราคาเปิดประมูลนัดแรกก็คือ 250,000 บาท แปลงนี้ตั้งอยู่อำเภอธวัชบุรี จังหวัดร้อยเอ็ด คนที่ฟ้องนั้นเป็นไฟแนนซ์รถยนต์ครับ ก็บ่ฮู้ว่าเพิ่นเป็นหนี้กันหลายปานใด แต่ที่แปลงนี้นะครับ เป็นของคนค้ำประกัน โจทก์หรือว่าเจ้าหนี้เนี่ย เป็นไฟแนนซ์ แต่ว่าที่ดินแปลงนี้เป็นของคนค้ำ แบบนี้มั่นใจได้เลยครับว่า ที่ดินแปลงนี้ติดจำนองอยู่กับอีกเจ้าหนึ่ง น่าสิเป็น ธ.ก.ส. ครับ บ่แม่นไฟแนนซ์แน่นอน คำว่าขายแบบปลอดการจำนองก็แสดงว่าที่ดินแปลงนี้ติดจำนองอยู่ แต่ว่าเจ้าหนี้ซึ่งเป็นผู้รับจำนองเนี่ย เพิ่นอนุญาตให้ขายแบบปลอดจำนอง ผู้ใดประมูลได้ก็ได้ไปเลยครับ บ่ต้องไปยุ่งเกี่ยวกับผู้รับจำนองอีก ประมูลได้จ่ายเงินครบก็ไปโอนได้เลย ทีนี้เงินที่ได้จากการขายทอดตลาดเนี่ยครับ เพิ่นสิจัดให้ลำดับแรกที่สิได้ไปก็คือผู้รับจำนองสิได้เงินก่อน ผู้รับจำนองได้เงินไปก่อนครับ คันมีเงินเหลือจั่งค่อยสิตกให้กับโจทก์ที่เป็นคนฟ้องในคดีนี้ เอ้า แล้วคันบ่เหลือล่ะ คือขายได้บ่พอหนี้จำนองล่ะครับ คนที่เป็นโจทก์ในคดีนี้เขาสิได้หยัง ก็บ่ได้หยังครับ ได้อยู่ซื่อๆ